ރަމަޟާން މަހުގެ ސަވާބާ ދަރުމަޔަށް އެދެމުން ހިރިޔާ ސްކޫލުން މި ގެނެސްދެނީ ރޯދައިގެ ބަސް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ތިކުދިންނަށް އެނގޭތަ، ރަމަޟާން މަހަކީ 1000 މައްސަރުގެ ހެޔޮކަން އެކުލެވޭ ރެއެއްގަ ކީރިތި ޤުރުއާން ބާވާލެއްވި މައްސަރު. ކީރިތި މާތް ނަބިއްޔާގެ ސުންނަތު ސާބިތުވާ ގޮތުގަ އަޅާ ހިފާ ރޯދަޔާ އޭނާ ތިލާވަތުކުރާ ކީރިތި ޤުރުއާން ޤިޔާމަތްދުވަހުގަ އެމީހަކަށް ޝަފާޢަތްތެރިވާނެ. މިއީ މަޙްޝަރުގެ މައިދާނުގަ އިންސާނަކަށް ލިބޭނެ އެންމެ މަތިވެރި އެއް ނިޢުމަތް. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، ކީރިތި ޤުރުއާނުން ކިޔެވި ކޮންމެ އަކުރަކަށް ހެޔޮކަމެއް ލިޔުއްވާނެ ކަމަށް، އަދި ކޮންމެ ހެޔޮކަމެއް 10 ގުނައެއް އިތުރު ކުރައްވާނެ ކަމަށް. ހަމައެކަނި އިޚްލާޞް ސޫރަތުގަވެސް ބިސްމިއާއެކު 66 އަކުރު ހިމެނޭ. އެއިން ކޮންމެ އަކުރަކަށް ހެޔޮކަމެއް ދެއްވާ، އަދި އެއިން ކޮންމެ ހެޔޮކަމެއް 10 ގުނައެއް އިތުރު ކުރެއްވުމުން، ބިސްމިއްލާގެ އިޚްލާޞް ސޫރަތް ކިޔަވާލިޔަސް ހަމައެކަނި މިނެޓެއްގެ ތެރޭގަ އެމީހަކަށް 660 ހެޔޮކަން ލިބިގެންދޭ. އެހެންވީމަ ތި ހުރިހާ ކުދިން ވެސް ވާނެ ރަމަޟާން މަހު ގިނަ ގިނަ ޤުރުއާން ކިޔެވޭތޯ ބަލަން. ރޯދައިގެ ބަސް.